Sasalo Ambassa Notun Polli Chondrai twisa o kwlaijak khe mankha khoroksa borokni kongkal. Patimungni koktwma mankheno patimung thaibo thangwi sogwikha Acting District Police Officer no khobwi Ambassa thanani police tei forensic team. Patimungno twi koktwmani bisingtwi sawi mankha, Sasalo Ambassa Notun Polli amchaini tongnai Khogesh Debnath mungwi khoroksa borokni jaga thaibo samung khlainani phaiwi labour rok khoroksa borokni kongkal nugwi manmani koktwma. Patimungni yagulo koktwma rohorjakha Ambassa thanao. Koktwma mankheno patimung thaibo thangwi sogwikha Acting District Police Officer Kishore Osoi, Ambassa thanani police DCM no khobwi forensic team. A salni patimungno twiwi o kokno sakha amchaini khoroksa borok. দুজন কামলা লইছিলাম আর কি, কাজ করতো নিচে। তো খুঁটি কাটছে, খুঁটি কাটিয়া এখানে আনা দিব। তো আনা দিতে গিয়েছে এরা, তারপরে এরা আমি ওই কাপড় আনতেছি, আনা বান্ধনের লাগিয়া, তখন এরা যাইতেছে ওইটা। এই যে বাড়ি যাবো, আর কাজ করতো না বলে। তারা বলছে, "কাজ করতাম, কাজ করতাম, কাজ করতাম, যাবো গা।" কেন যাবে গা? কয়, "এখানে কাজ করতাম না, এখানে কাজ করতাম, যাবো গা।" তো আমি কেলে যাবি প্রশ্ন তারা। এরপর কইতাছে যে, "চলেন, দেখাইমু।" কারণ কই, "দেখা, দেখা, কেলে কাজ করছি না।" ওই তখনই আমরা নিয়া এখানে দেখা ইয়ে করতেছে, কইলে, "ওই দেখেন একটা ইয়ে আছে, মাথার ইয়ে দেখা যায়, আর একটা প্যান্টের ভিতরে দেখেন, প্যান্টটা দেখেন, আর এরকম ইয়ে আছে, এই কঙ্কালের ইয়েটা আছে, বুকের ইয়ে আছে।" ওই তখনই আমি পুলিশে, হ্যাঁ, ফোন করছি যে, পুলিশে ফোন করে যে, "তো এরকম দেখা গেছে, তাহলে পুলিশে ফোন করা দরকার।" Abo hai kheno koktwma thumnairokni bwskango kok sanani thangwi Acting District Police Officer Kishore Osoi sakha, Sasalo Ambassa Notun Polli amchaini Chondrai twisao khoroksa borokni kongkal manmani. Koktwma mankheno patimung thaibo thangwi sogwikha Ambassa thanani police. সকাল বলতে কি, কয়েক ঘন্টার আগে চন্দ্রাইছড়া নদীতে একটা কঙ্কাল, যথারীতি আমরা দেখলাম স্পটে। অ্যাকচুয়ালি মনে হয় এটা প্রায় 1 মাস কাছাকাছির মতো বডি। এখন ইনভেস্টিগেশনের মধ্যে সব কিছু জানা যাবে, কেননা জল স্রোত, বৃষ্টির মধ্যে বিগত কয়েকদিন ধরে ভীষণ বৃষ্টি হচ্ছিল। আইদার বডিটা কি এখানেই অ্যাকচুয়ালি ঘটনা, নাকি অন্যখানে হয়ে জল হয়ে আসলো, তাও আমরা যাচাই করে দেখতেছি ইনভেস্টিগেশনের মধ্যে। তো যতটুকু পাওয়া গেছে, এটা মেল, পুরুষ। আর বাকি কঙ্কালগুলো যা আছে, আমরা ফরেন্সিক টিম নিয়ে যা যা করার প্রয়োজন আছে, এটা আমরা করতেছি এবং যথারীতি প্রয়োজন হলে ডিএনএ প্রোফাইলিংয়ের মাধ্যমে আমরা আইডেন্টিটিগুলো এস্টাবলিশ করার চেষ্টা করি। স্যার, কোন জায়গায় এবং কোথায় পাওয়া গেছে? লোকেশনটা অ্যাকচুয়ালি চন্দ্রাইছড়া, এই আমবাসা নতুন পল্লী, আমবাসা হাইওয়ে থেকে হার্ডলি 200-300 মিটার্স উত্তর দিকে, জলের মধ্যে, জলের পাশে, by the bank of the river. Sir, আপনি যে বললেন 1 মাসের মধ্যে, 1 মাস হইতে পারে, 1 মাসের মধ্যে তো এমন ডিপেন্ড হয়, টেম্পারেচারের মধ্যে ডিপেন্ড হয়, ক্লাইমেটিক কন্ডিশন, জলের যে ইয়েগুলা, তো স্বাভাবিক এটা জাস্ট টেন্টেটিভলি এটাই আমরা মনে করে নিচ্ছি। A salni patimungno twiwi Ambassa Notun Polli amchaini lukurokni bisingo nukjakha uphla kaphla. Patimungno twiwi chaitugwi naitumungo ongkharjak Ambassa thanani police. Dolaini simi Biplopni kokthum, Chini Khorang.